วัสดีครับ บ่าวเหนือสาวอีสานพากินพาเที่ยวครับ มาเด้อพี่น้อง ได้ดูคลิปบ่าวเหนือและสาวอีสาน วันนี้สาวอีสานจักทำกับข้าวหยังวะนี่ เอ้า เอิ้นภาษาเกาหลีบ้างนี่ก็ อะหยังก็ได้ก่อนเด้อ กัตสึ เออ ทนกัตสึพู้นแล้ว วันนี้กินอาหาร ชุบแป้ง ชุบขนมปังทอด นี่นะครับ เป็นอาหารเกาหลี อันนี้ซื้อมาจากซูเปอร์สาวอีสานเนาะ ซื้อสำเร็จมาแล้ว สำเร็จว่าเอาไว้กินตอนเที่ยง เวลาเฮาเร่งด่วน ก็ทำให้มันเหมือนเปิ้นแน่เนาะ แล้วมีน้ำซอสนี่ครับ นี่นะครับ เป็นน้ำซอสดำเนาะสาวอีสาน สเต็ก เขาใช้สเต็กเต็ม ไว้ใส่สเต็ก เขาก็มาราดข้างบนนี่ครับ เพราะว่าเฒ่าแก่เคยพาเขาไปกินบ่อยอยู่เนาะสาวอีสานเนาะ ก็เลยไปเห็นนี่ซูเปอร์ก็เลยซื้อมาตลอดอยู่ นี่ผมบอกราดข้าวพร้อม โอ้ แล้วก็มีมันฝรั่ง สาวอีสานเอาหนาบกระทะ กึ่งสเต็ก กึ่งสเต็ก เป็นฝรั่งมื้อหนึ่ง แอปเปิ้ลของฟรี ใส่มายองเนสเนาะ เพราะว่าบ้านห้องเฮาบ่ขาดมายองเนส แต่ถ้าไปอยู่บ้านเฮาก็จะบ่ค่อยมีเงินได้ซื้อเนาะ ได้กินอะ โดนๆ กินแล้ว แล้วขนมของฟรีครับ อันนี้เหมือนขนมถ้วยฟู ขนมถ้วยฟูบ้านเฮา ขนมถ้วยฟูเป็นของฟรีแล้วครับนี่ เฒ่าแก่ ไหว้ ไหว้ตรุษจีน แล้วแบ่งมาให้ครับ กับส้มกับแอปเปิ้ล ส้มนี่ก็ของแถมแล้วนะ เฒ่าแก่มันแบ่งมาให้เนาะ ส่วนเอาไหว้บรรพบุรุษของมัน ก็พูดถึงก็เอาไว้กินเป็นยาคือบ้านเฮานี่แหละเนาะ แม่นอยู่ เอาไหว้ เราเสียวมาให้ตลอด เดี๋ยวอีกตั้งหลายขนมเราแบ่งมาน่ะ จริงๆ เป็นฝรั่งเขาใช้ เขาใช้มีด โอ้ ไอ้มีดใหญ่กว่าฉัน หมดเลย นะครับ อาหารตอนเที่ยง ขออนุญาตด้วย แต่มื้อนี้ใส่หมวกกินข้าว หัวฟูโพด อาจารย์ใส่หมวกกินข้าว ต้องถอดหมวก ใส่หมวกไป มาแล้วครับ มา เมนูนี่ เอาเลย แซ่บคือกันกับเขาไปกินในร้านเขาไปในร้าน หมดเลย ไปกินในร้านเขาแพงซะเด้เนี่ย ไอ้หยังก็ทนคัตสึ ทนคัตสึ เฒ่าแก่ผู้ชายเนาะ เรามักไปกินแบบนี้ อันนี้น้ำจิ้มมันก็จะออกส้มๆ ได้นะ ส้มๆ แซ่บอยู่ ของเขาคือหน้าขวดกูเลยเด้ มึงเบิ่ง นะครับ มันฝรั่งเผาความดิ มันฝรั่ง ภาคกินข้าวเที่ยง บ้านเขาก็มีคือก่อนละ น้ำจิ้มมันเนี่ยเนาะ น้ำจิ้มเจ๊กแบบ มือ มันจะออกส้มๆ แน่ เนี่ยถ้าเราไปกินในร้านนะ มันคือข้นเนาะ น้ำซอสอะเนาะ แล้วเขาทำคนเดียวเนาะ เนาะ กลิ่นมันเหมือนนะครับ มันอย่างวะ ยาหอม บ้านเขามีแบบ มันมีแล้วเนาะ ยาหอม ยาดม ยาลมน่ะ ข้างในก็ใส่ผงอย่างพวก อันที่ไปกิน อาจจะเป็นผงเหมือนบักแควน เหมือนอย่างของดับกลิ่นดับอย่างอะไรเนาะ อร่อยอยู่นะ นี่แผ่นเนื้อหมูของผสมแป้งกับ ชุบเกล็ดขนมปัง เกล็ดขนมปัง เขาต้องมาทำมันยุ่งยาก ซื้อซูเปอร์ อันนี้กี่แผ่นก็ 10 แผ่น เท่าไหร่นะ 4,800 4,000 กว่าบาท เฮ้ย วอน 4,000 วอน 10 แผ่นก็ 120 บาทแท้ แม่นบ่ ตู้ก๋วยเตี๋ยวทางบ้านพ่อคนเดียว ของแพงก็มีอยู่เนาะ อันละแพ็คละหมื่นกว่าก็มี ของแพงก็มี จักจะไปซื้อหยังเนาะ เนื้อ เนื้อเน้นๆ เด้อ มันจะอ้วนบ่ กินหยังก็อร่อย ครับ เอ้า แล้วเมืองฝรั่งแบบนี้เขายังกินบ่ ครับ คน บ่แล้ว กินแต่เนี่ย แต่เกาหลีมีเนาะ เกาหลีมีข้าวให้พร้อม อันฝรั่งเขาก็มันก็บ่มีที่ดื้อ มันเป็นสเต็กเป็นเนื้อแท้ๆ นั่นก็บ่มีหรอกเขา ถ้าเกาหลีเนี่ย ทนคัตสึเนี่ย เขากินกับข้าวอยู่ มันเป็นอาหารเด็กน้อยเนาะ แครอทมาเผาหอมหอม ดีหรือเปล่า แครอท ก็คือ หอมหอม เดี๋ยวเลยบ่ นี่ตอนเช้าก็กินไปแล้วรอบนึงแล้ว แต่มันอร่อย เหลือตั้งหลาย นี่เป็นบ้านเฮาขนมไหว้พระจันทร์นะ บ่แล้ว บ่คือกัน ขนมไหว้พระจันทร์มันมีไส้อยู่อะ มันเป็นทั้งกับมะพร้าว เป็นยังไงพวกนี้บอกดู กินไปแล้ว มัน หรือทอดแผ่นเดียวก็พอแล้วเนาะ ไอ้เจ้าของบ่อิ่มอะ มันทอดแผ่นเดียว ไอ้ของบ่อิ่มนะ ถ้าเราไปกินในร้านก็ได้แผ่นเดียวเนาะ มื้อหนึ่งพุ้นละ ถ้าร้านหรูๆเนาะ มื้อหนึ่ง เขากินข้าวแกงก็หมื่นเบิดเนาะ อันนั้น อ๋อ ตอนน้อยเดียว ถามว่าอิ่มบ่ ว่าซั่น บ่อิ่มแล้ว เอามาเล่ามา ข้าวแกงเพิ่นสั่ง เขาจะมาสั่งสองอย่างกันได้กินเนาะ โอ้ย อร่อยอะเนาะ เส้นหมู หนาวหนาว มอง ภาษาเกาหลีเขียนว่า สเต็กคือกูเด้ อันนี้ภาษาอังกฤษก็มีแม่นสิ สเต็กอีคือกูแล้ว คือก็มีคือเนี่ย คือสเต็กกับบ่สเต็กคือ ใส่แฮมเบอร์เกอร์ก็ได้ มันสิมีทงคัตสึอีกแบบหนึ่ง เป็นเนื้อไก่ เป็นหยัง แล้วก็อันหยังก็ใส่ชีสข้างในอะนะ ก็มีเด้ แบบนั้นมันแพง มีพี่คนหนึ่งเพิ่นถามว่า มาเกาหลีโดนแล้วติ มาอยู่จักปี ลำบากบ่ ก็ขอบ่บอกว่าจักปีเนาะอ้ายเนาะ แต่ก็มาโดนแล้วเนาะ ถามว่าลำบากบ่ ก็ลำบากกว่าเมืองไทยหลายอยู่เนาะ ที่เพิ่นถามมาเนี่ยจ้ะ ก็บอกได้อยู่ว่าลำบากกว่าเมืองไทยหลายอยู่ แล้วก็ถ้าเป็นโรงงานครอบครัวอย่างเฮานี่ ถ้าบางครั้งถึงเวลาเลิกงานแล้วเฒ่าแก่เพิ่นมาขอให้ไปเฮ็ด เฮาก็ได้ไปเฮ็ดเด้เนาะ แต่เมื่อก่อนทั้งอยู่คนละโรงงานกับแฟน เคยขี่มอไซค์ไปเฮ็ดงานเนาะอ้ายเนาะ หลงทางก็มีเนาะ ตอนเช้าผมจะขับมอไซค์ไปส่ง ตอนแลงจะขับไปรับ อยู่นี่มันอยู่นำกัน ลำบากทั้งหน้าหิมะ ขี่มอไซค์ไปเฮ็ดงานเองก็มีเนาะ เมื่อก่อนน่ะ เอาอีกบ่ ไว้ก่อน มันสิอ้วน กูอ้วนกับกูไล่เยอะดิ ก็มีทั้งสุขและทุกข์เนาะ ในเกาหลีเนาะ ให้เฮาคิดบวกเอาเนาะ ถ้าคิดบวกก็ดีอะ คนที่ลำบากกว่าเฮาก็มีตั้งหลายเลยเนาะ ผมโชคดีไปอันหนึ่งมาเจอเฒ่าแก่ แกก็เปิดโรงงานใหม่ โรงงานนี้เฮามาช่วยบุกเบิกเลยเนาะ ผมกับสาวสันมาบุกเบิก แกก็บ่ฮู้หยังเลย มาเรียนพร้อมกันเลย มาเรียน มาศึกษาถั่วงอกพร้อมกันเลย แกมาเซ้งโรงงานถั่วงอกเนาะ แกเป็นเงิน ผมเป็นแรงครับ มานำตายด้วยกันเลย มาเรียนรู้นำกันกับเราเลย เอา เฒ่าแก่เป็นตาดีแท้ ยามดีก็มีนะอ้ายเนาะ ยามฮ้ายก็มี โอ้ ยามฮ้ายเป็นจั่งใดเนาะ บางครั้งเฒ่าแก่บ่อยู่ บางครั้งเพิ่นมาซื้อถั่วงอก 2 ทุ่มเนาะ เฮาเลิกงานแล้ว เฮาก็ยังได้ไปขายถั่วงอกให้เพิ่นก็มีเนาะ อดทนเนาะ ก็ป่นให้หมดเลย อร่อยเลย อร่อย อร่อย แครอทกำลังปิ้ง แซ่บนะ มันเหมือนหยังนะ คือหมกกอแล้ว งัวคือหยังปิ้ง บอกดู เขาบอก มันกลิ่นหอมเนาะ เหมือนกัน ใช่ค่ะ นี่สาวสารมักจะซื้อมาตุนไว้เวลาอาหารเที่ยงมันหมด จานด่วน กระทั่งทำอาหารตอนเย็นมันหมดพอดี อันนี้ไปกินพวกนี้ตอนเย็นตอนบ่ายเลยเนาะ ไปกินตอนบ่าย ด่วน น้องให้สาวสาร พอแล้ว ได้กินเฉพาะอ้ายกินได้หมดหรอ นี่เต็มจานเนาะ กลัวอ้วนเนาะ นี่กินนี่ต่อ อันนี้แซ่บจัง นี่กินข้าวแผ่นเดียวเนาะ แต่มันนี่จืดเนาะ ก็คือฝรั่ง ฝรั่งเขากินมันแทนข้าว ฝรั่งกินเนี่ย มันปิ้ง มันบด มันต้มอ่ะ นี่ก็แซ่บ เหมือนขนมถ้วยฟูเลย งาดำ งาดำ มักใส่เหล้าเด้เนาะ อ้ายว่าบ่ มักใส่เหล้ากิน คิวเหล้า เหมือนเหล้าจีนเหล้าหยังนี่มั้ง นุ่มๆ แซ่บ ๆ มันก็ออกหวานหน่อยนึงเนาะ ไม่หวานแซ่บ ผมว่าหวานแซ่บ แซ่บจะเป็นขนมถ้วยฟูบ้านเราเลย ระยะนี้บอม ของไหว้ตรุษจีนเนี่ย ตอกไปอีกอะ เต็มตู้เย็นอยู่ ขนมตอกไปเต็มตู้เย็น ส้มกับของฟรี นี่เป็นภาษาไทย บ้านผมเรียกว่าส้มเกี้ยง ใช่ไหม คือกัน ส้มเกี้ยง ส้มเกี้ยง หวานหวาน ส้มนี่สิแพงกว่าส้มธรรมดาเนาะ อร่อย กินอิ่มนอนอุ่นๆ ไม่เกี่ยวกับน้องกันเลยเนาะ อีกกลัวอ้วนกลัวเกิน 100 โล หมด เหลือแต่มัน ก็เหลือคำหนึ่ง กูจะไม่ได้กินแล้วนี่ แซ่บครับ คือตามที่ยากเนาะ ว่าตอนเย็นจะมีอย่างกินอีกเนาะ ครับผม ฝากกดซับสไครบ์ให้บ่าวเหนือสาวอีสานด้วยนะครับ ฝากคลิปนี้ไว้ครับ อาหารตอนเที่ยง ทนคัตสึ อันนี้ทน คัตสึ นี่ทนนะครับ เป็นแผ่นนี้เขาเรียก เกาหลีเรียกว่าทน มันจะมีทงอีกนะเนาะ ทงอาจจะเป็นเนื้อไก่ เป็นอย่างอีก ครับ ฝากคลิปนี้ด้วยนะครับ ขอบคุณครับ ขอบคุณค่ะ ครับ สวัสดีครับ